진료실에서 상담을 하다 보면 숨쉬기가 힘들고 코가 막히고 잠을 제대로 자지도 못하는데 검사비나 수술비 혹은 진료비 이런 게 너무 비싸지 않을까, 비용 때문에 검사를 받거나 치료를 받는 거를 미루는 분들이 굉장히 많이 있습니다. 의사인 제가 이런 비용 얘기를 하는 것이 조금 조심스럽기도 하지만 정확한 정보만 알면 가격적인 부담을 줄이고 삶의 질을 개선시킬 수 있는 방법이 있습니다. 안녕하세요. 이비인후과 전문의 ENTP 이동원입니다. 우리가 대부분 진료를 하면 거의 모든 것이 건강보험의 혜택을 받기도 하지만 이 이외에도 실손보험이란 것의 혜택을 받을 수도 있습니다. 실손보험이란 것은 병원에서 치료나 처치, 수술을 하고 나온 비용을 보험회사에 청구해서 되돌려 받는 제도로서 개인적으로 보험회사에 가입하여 이용하는 것입니다. 이비인후과에서는 몸이 불편하여 진료를 받거나 검사를 하거나 치료를 받을 때 대부분 이런 것이 치료 목적으로 해당되기 때문에 실손보험의 혜택이 될 수 있습니다. 그 중에도 오늘은 여러분들이 잘 모르고 있는 혹은 몰라서 놓치고 있었던 이비인후과에서 실손보험 혜택이 가능한 대표적인 3가지 항목을 한번 정리해 보도록 하겠습니다. 첫 번째는 비염과 비중격 망곡증 수술입니다. 비염, 비중격 망곡증 수술은요, 코 안에 막혀 있는 공간에 휘어진 뼈를 바로잡고 부어있는 살들을 교정해서 코로 숨쉬는 것을 개선시켜주는 대표적인 기능적 코 수술입니다. 이것은 보건복지부에서도 인정하는 치료 목적의 수술이 되게 됩니다. 코가 막히거나 하는 분들의 상당수가 이 비중격 망곡증으로 인해서 생기는 경우가 많이 있는데요, 이것을 교정하는 것은 치료 목적에 해당돼서 실손보험의 혜택을 받아서 진행을 할 수가 있습니다. 그렇게 한다면 코로 숨쉬는 것을 고치면서도 비용 부담을 줄여서 진행할 수 있는 좋은 방법이 될 수 있습니다. 자, 두 번째는 만성 부비동염, 즉 축농증 수술입니다. 만성 부비동염이란 코 안에서 비강에서 얼굴 안이나 귀 쪽, 얼굴 뒤쪽으로 퍼져 있는 공기 주머니, 그것이 부비동인데요, 그 안에 염증으로 인해서 코 안에 무록도 자라고 숨도 못 쉬게 되는 만성 질환으로서 약으로 더 이상 치료가 안 되는 경우, 이런 경우는 수술이 필요한데요, 부비동염 수술은 실손보험의 혜택을 받을 수가 있습니다. 이 부비동염 또한 질병이고 치료가 꼭 필요한 질환이기 때문입니다. 이런 경우 간혹 수술비 자체가 비싸다고 해서 부비동염 치료를 미루다가 합병증이 심해져 있는 분들을 보면 굉장히 의사로서 마음이 참 안타까운 경우가 많은데요, 본인이 든 실손보험의 보험 약관에 따라 수술을 정확하게 받아서 코도 고치시고 비용의 부담도 줄이시면 좋겠습니다. 마지막 3번째, 이것이 굉장히 중요한데요, 정말 많은 분들이 모르고 있습니다. 바로 수면무호흡증 검사 및 그거에 대한 치료, 그리고 수술까지 모두 다 혜택을 받을 수가 있습니다. 수면무호흡증이란 자다가 숨이 멈춰져서 그에 대한 여러 가지 많은 합병증으로 위험이 있는 질환으로서 이것의 정확한 진단은 병원에 오셔서 하룻밤 주무시면서 하는 수면다원 검사가 필수적으로 진단에 필요합니다. 예전에는 이 검사 자체가 보험조차 되지 않았습니다. 그래서 이 검사비가 70에서 80만 원대로 비용이 굉장히 높았는데 지금은 건강보험이 적용이 돼서 비용이 확 줄었을 뿐만 아니라 실손보험 청구까지 가능해졌습니다. 자, 검사 결과에 따라 수술 같은 것도 필요할 수 있는데요, 수면무호흡증의 수술 또한 건강보험의 혜택 및 실손보험의 혜택을 모두 적용받을 수가 있습니다. 그렇기 때문에 코골이가 심하거나 수면무호흡이 의심이 된다면 비용 걱정 말고 내 몸을 위한 투자라고 생각하시고 꼭 검사를 먼저 받아보시기를 바라겠습니다. 3가지 대표적인 항목을 살펴보았는데요, 여기서 주의할 점은 있습니다. 보험사마다 그리고 가입한 시기의 약관에 따라 보장 범위는 조금씩 달라질 수가 있습니다. 그래서 병원을 선택하실 때 단순히 수술만 하는 곳이 아니라 이런 보험 혜택이나 복잡한 서류 절차를 꼼꼼히 가이드해 줄 수 있는 경험 있는 수술수면센터가 있는 병원을 선택하면 도움이 될 수 있습니다. 돈 때문에
건강을 포기하는 것만큼 슬픈 일은 없다고 생각이 됩니다. 그래서 오늘은 의사로서 좀 민감할 수 있는 부분이지만 이런 비용 얘기를 제가 한번 해보게 된 것입니다. 오늘 영상이 그동안 코막힘, 코골이, 수면 장애가 있었던 분들에게 실질적인 도움이 되었으면 합니다. 오늘 내용이 유익하셨다면 구독도 한번 부탁드리고요. 제가 더 열심히 영상을 만들어서 여러분들께 더 많은 유익한 정보를 전달할 수 있도록 노력하겠습니다. 궁금한 점 있다면 댓글 편하게 남겨주세요. 제가 시간 날 때마다 꼭 답 다 달아드리도록 하겠습니다. 지금까지 이비인후과 전문의 이동원이었고요. 오늘도 좋은 하루 보내세요. 감사합니다.